主任，𠊎跈俊芬轉來後，試著當緊張，想摎家娘家官照顧好來，又面對無共樣个環境，上下睡毋忒，脾氣乜變到盡煩躁。 這一定會个。人講做新娘，3年新人客，這隻位所仰般講你都較生疏。 恁樣，該𠊎愛仰般形正好？𠊎無想分屋下人無必要个壓力。 志平，今晡日下晝衛生所有心理定點諮商門診，建議你做得去請求專業協助。 還好哦，該𠊎先來約一下門診。 摎諮商師講講啊，你陪俊芬共下轉來，真實當勇敢。 承蒙主任，𠊎會加油啦！